నమస్తే అండి, నేను మాధవి. వెల్కమ్ టు మాధవి పట్లోల వ్లాగ్స్. ఈరోజు వచ్చేసి మనం అరుణ టెక్స్టైల్స్ హబ్కి వచ్చామండి. ఆల్రెడీ మనం ఇంతకుముందు వీడియోస్ చేసామండి, వీళ్ళ దగ్గర చాలా మంచి రెస్పాన్స్ వచ్చింది, అన్నీ బాగున్నాయని చెప్పేసి. ఈరోజు అయితే మనం వచ్చేసి ఫ్యాబ్రిక్ మెటీరియల్ చూద్దామండి. అన్నీ కూడా మనకు వచ్చేసి బొటిక్ ఫ్యాబ్రిక్ కానీ అండ్ మనకి ఇలాంటి డ్రెస్ మెటీరియల్స్ కానీ ఇవన్నీ కూడా ఉన్నాయి. మనకి సార్ చూపిస్తారండి. సార్ బోలో సార్. तो दोस्तों आज का जो वीडियो होगा फैब्रिक होगा, वो फैब्रिक भी बुटीक और फैंसी होगा. आप देख सकते हो इतने सारे फैब्रिक की डिजाइन है और किस तरह से यहाँ पे पार्सल फैब्रिक का लग रहा है, ये आप देख सकते हो. इस तरह से पार्सल पैकिंग होता है. तो दोस्तों अगर आपको फैब्रिक का बिजनेस स्टार्ट करना है तो भारत की सबसे बड़ी फैक्ट्री है अरुणा टेक्सटाइल. आपको यहाँ पे फैक्ट्री रेट में सबसे कम दामों में यहाँ पे आपको फैब्रिक मिलने वाला है. तो आइए स्टार्ट करते हैं फैब्रिक का वीडियो. और फैब्रिक में आपको इस तरह से फैंसी फैंसी गाउन, टेल कट, जो भी चीज, कुर्तीज, आपको जो भी फैंसी चीज बनानी है वो आप बना सकते हो. तो यहाँ पे आपको अंदर में लेके चलता हूं. यहाँ पे आप देख सकते हो फैब्रिक की इतनी सारी वराइटीज है दोस्तों. ये ओनली फॉर सैंपलिंग है और सैंपलिंग में इतनी सारी वराइटीज है, ये आप देख सकते हो. यहाँ पे सारा आइटम आपको फैब्रिक का मिलने वाला है, ये आप देख सकते हो. इस तरह से फैंसी फैंसी आइटम और इस तरह से डिजाइन होती है. मैम यहाँ पे आप आ जाइए, ये डिजाइन होती है, आप देख सकते हो. इस तरह से डिजाइन होती है, इस तरह से डिजाइन नंबर होती है. जब आप यहाँ पे आते हो तो डिजाइन नंबर आपको दिखाया जाता है, ये आप देख सकते हो. इस तरह से ये स्टेप बाय स्टेप डिजाइन है. जब आप इसको ऑर्डर करते हो मैम तो कितनी क्वांटिटी है, कितनी आपको छपवाना है, तो उस तरह से यहाँ पे क्वांटिटी में छप जाता है. ये भी आप देख सकते हो डिजाइन. ఇవన్నీ వచ్చేసి డిజైన్స్ అంటండి. మీకు అర్థమవుతుందా? ఇవన్నీ కూడా ఇదొక డిజైన్, ఇదొక డిజైన్, ఇదొక డిజైన్, ఇదొక డిజైన్. మీరు ఏవైతే సెలెక్ట్ చేసుకుంటారో అవి ఎన్ని కావాలంటే అన్ని చేసేసి మ్యానుఫ్యాక్చరింగ్ చేసేసి ఇస్తామని చెప్తున్నారు. అండ్ అలాగే ఇక్కడ చూసినట్టయితే ఇది కూడా అండి, ఇది వచ్చేసి ఒక్కొక్కటి ఒక్కొక్క డిజైన్ అండి. మనకి ఎలాంటి ఫ్యాబ్రిక్ కావాలంటే అలాంటి ఫ్యాబ్రిక్ వీళ్ళు ప్రింట్ చేసేసి డిజైన్ చేసేసి ఇస్తామని చెప్తున్నారు. और इस टाइप का अगर आपको वर्क में चाहिए तो इस टाइप में वो वर्क में भी बेटा, वर्क में भी लाओ, ये आप देख सकते हो. इवन ऐसी वर्क मटेरियल अंडी, ये वर्क में भी बहुत सारी आइटम्स है, ये आप देख सकते हो. व्हाइट कलर के अंदर काफी शानदार यूनिक फैब्रिक है. इसको मैं थोड़ा ओपन करके दिखाऊंगा. बेटा इसको पकड़ो, ये आप देख सकते हो. ये इसके अंदर आपको कलर्स बहुत सारे मिलने वाले, कलर ऑप्शन बहुत सारे होने वाले. बेटा दिखाओ कलर्स. ये कलर्स होने वाले दोस्तों, ये देख सकते हो, ये इतने सारे कलर्स इसके अंदर आपको मिलने वाले. अगर आपके पास कोई डिजाइन है, अगर आपको कोई मोनोपोली कलर में इस डिजाइन करवानी है तो यहाँ पे बन जाएगा. इस तरह से बहुत सारे कलर्स ऑप्शन दिया जाता है. और डिजाइन अगर आपके पास कोई मोनोपोली डिजाइन है मैम, कोई कस्टमर के पास कोई डिजाइन है कि बनवानी है, तो सेम डिजाइन भी यहाँ पे बन जाएगी. ये आप देख सकते हो फोल्डर, इस तरह से फोल्डर आपको दिखाया जाएगा और जितना आप बोलोगे उतना माल यहाँ पे बन जाएगा. और रेडी स्टॉक आप पीछे देख ही रहे हो, ये देख सकते हो. చూస్తున్నారు కదండి ఇన్ని కలర్స్ ఉంటాయంటండి. మన దగ్గర ఒకవేళ ఎలాంటి డిజైన్ అన్న కావాలని మనకి ఏమన్నా ఐడియాస్ ఉన్నా కూడా వీళ్ళు చేసిస్తారంట. ఇదిగోండి ఈ కలర్ లో ఏ కలర్ కావాలన్నా కూడా చేసిస్తారంట, అదే చెప్తున్నారు సార్. ఇవి కూడానండి, ఇవి వచ్చేసి ఓన్లీ శాంపుల్ పీసెస్ అండి. ఇవి మనకి ఎన్ని కావాలంటే అన్ని చేసిస్తారంట. నాట్ ఓన్లీ ఈ డిజైన్ అండి, చాలా డిజైన్స్ ఉన్నాయి. చూస్తున్నారు కదా అదొక డిజైన్, ఇదొక డిజైన్, ఇదొక డిజైన్ అండ్ ఇందాక చూపించినవి కూడా మనకి డిజైన్స్ ఏనండి. అది ఎలాంటి కావాలంటే అలాంటి చేసిస్తామని చెప్తున్నారు. ఏమీ ఆప్ దేక్ సక్తే హో, ఏమీ ఆప్ డిజైన్ అలగ్ అలగ్ ఇదిగో, బహుత్ సారి డిజైన్, బహుత్ సారా ప్యాటర్న్, बहुत सारी वैरायटीज, ये भी आप देख सकते हो. చూస్తున్నారు కదండి చాలా నంబర్ ఆఫ్ వెరైటీస్ అయితే చూపిస్తున్నారు. ये देख सकते हो,
ये सुपर, ये भी आप देख सकते हो काफी शानदार सब चीजें। इन्नी वैरायटीज अयिते मनकि एक्कड दोरकवंडी, इदेंटंटे डायरेक्ट गा मैन्युफैक्चरिंग कंपनी काबट्टी वाले मैन्युफैक्चरिंग। और ये पूरा आप देख सकते हो इतनी सारी डिजाइंस है, पूरा का पूरा आप देख सकते हो ये डिजाइंस। ये भी आप देख सकते हो यहाँ पे फैंसी, ये देख सकते हो फैंसी आइटम्स इस तरह से। ये देखो इस तरह से डिजाइन आती है, ये आप देख सकते हो। बोलतीन का विचार ले, ये आप देख सकते हो इस तरह से। बहुत सारी वैरायटीज है, बहुत सारी डिजाइन है प्रिंटों के अंदर भी, ये आप देख सकते हो। ये देख सकते हो ये प्रिंट आप देख सकते हो। तो दोस्तों अगर आपको फैब्रिक खरीदना है और फैब्रिक बहुत ही अच्छा बिजनेस है, मैम अभी क्या है सबसे ज्यादा भारत में बिकने वाला फैब्रिक है। हाँ। क्योंकि फैब्रिक से कुर्तीज बनती है, गाउन बनता है, टॉप बनता है, यानी जो भी आपको फैंसी चीज बनानी, जैसे मैंने वहां पे आपको दिखाया, डिस्प्ले करके दिखाया, जो भी आपको फैंसी चीज बनती है वो फैब्रिक से ही बनती है। अगर आप फैब्रिक का बिजनेस स्टार्ट करते हो और अगर आप टेलरिंग के साथ बैठते हो तो आपकी कॉस्टिंग बहुत ही कम आएगी और कस्टमर को जैसा चाहिए मैम उस तरह से आप सिलाई कर सकते हो और उस तरह से कस्टमर आपकी डिमांड, ये देख सकते हो जो कस्टमर की डिमांड होगी वो पूरी हो जाएगी। ये अलग अलग फैब्रिक में ये भी आप देख सकते हो व्हाइट के अंदर इस तरह से। व्हाइट में बहुत से अलग अलग फैब्रिक में आपको मिल जाएंगे। ये भी आप देख सकते हो बेटा, वो येलो कलर नदन तो था, ये आप देख सकते हो। ये आप इसकी शेरवानी भी बना सकते हो, ये प्यारा सा फैंसी फैब्रिक। तो ऐसे हजारों मेरे पास फैब्रिक है, हजारों डिजाइन है। अगर आपको फैब्रिक का बिजनेस स्टार्ट करना है यहाँ विजिट कीजिए, दिए गए हुए नंबर पर कॉल कीजिए, टोल फ्री नंबर दिया गया हुआ। यहाँ पे आने के बाद बहुत सारी वैरायटीज आपको मिलने वाली है। సార్ చెప్తున్నారండి ఇక్కడ నెంబర్ ఆఫ్ వెరైటీస్ ఫ్యాబ్రిక్స్ అయితే ఉన్నాయి, ఇవి మనము టోల్ ఫ్రీ నెంబర్ ఉంటుందంటండి, ఎవరికైనా కావాలంటే కాల్ చేయమంటున్నారు. అండ్ మన తెలుగు పీపుల్ కూడా ఇక్కడ అవైలబుల్ గా ఉన్నారు, నరేష్ గారు ఉన్నారు. సో మనకి ఎట్లాంటి ఇన్ఫర్మేషన్ కావాలన్నా కూడా నరేష్ గారు మనకి అందుబాటులో ఉంటారు. సో చూద్దామండి. అండ్ ఈ వీడియో అయితే ఇంతటితో ఎండ్ చేస్తున్నాం. చూడండి నెంబర్ ఆఫ్ వెరైటీస్ ఉన్నాయి. ఎవరన్నా ఇలాగ ఫ్యాబ్రిక్స్ ప్రతి ఫ్యాన్సీ ఇది కూడా మనకి ఫ్యాబ్రిక్ తోనే రెడీ అవుతుందండి. సో ఏంటంటే ఈ ఫ్యాబ్రిక్ గురించి చాలా చాలా తక్కువ ప్రైసెస్ లో మ్యానుఫ్యాక్చరింగ్ చేస్తారు కాబట్టి చాలా తక్కువ ప్రైసెస్ లో మనకు వస్తున్నాయి. సో ఎవరన్నా ఇలాంటి ఫ్యాబ్రిక్ కనుక కొనుక్కోవాలనుకుంటే అరుణ టెక్స్టైల్ హబ్ అయితే విజిట్ చేయండి, చాలా బాగున్నాయండి. నేనైతే చూసి చెప్తున్నాను, లైవ్ లో చూసి చెప్తున్నాను, నాకు చాలా నచ్చింది. సో థ్యాంక్స్ అండి. నమస్తే. నమస్తే మ్యామ్. ఆజ్ మే ఆప్కా పూరా ఫ్యాక్టరీ దేఖ్ లియా और मेरे को विश्वास हुआ कि ये बहुत अच्छा, सूरत से, सूरत में बहुत अच्छा है. right. लेकिन आज हम कुर्ती का सेक्शन देख लेंगे. राइट राइट राइट. तो दोस्तों यहाँ पे कुर्तीज का वीडियो होने वाला है और कुर्तीज का ये सेक्शन है ओनली फॉर सैंपलिंग है. यहाँ पे आप आइए और इतने सारी वैरायटीज दोस्तों कुर्तीज में आपको पूरे सूरत के अंदर इतनी सारी वैरायटीज और फैक्ट्री रेट पे आपको कहीं नहीं मिलेंगे. और यहाँ पे आप कस्टमर भी देख रहे हो, यहाँ पे कस्टमर बैठे हुए हैं और यहाँ पे मैम और सर भी बैठे हुए हैं. इनसे भी पूछते हैं कि अरुणा टेक्सटाइल हब में इनको कैसा लगा. तो आइए मैं माइक भी दे देता हूँ. सर जी नमस्ते. नमस्ते. नमस्ते मैम, आपको यहाँ पे कैसा लगा? अच्छा है. अच्छा है. प्राइस क्वालिटी सर्विस अच्छा है. कहाँ से आए सर जी? हैदराबाद से. हैदराबाद से. तो दोस्तों आप देख रहे हैं और मैम भी हैदराबाद से है. नमस्ते अंडी. मैं हैदराबाद नुंचे वच्चामो. ये चैनल मैडम
మాది మాధవి పట్లో లవ్ లాక్స్ అని నేను చీరల గురించి చేస్తూ ఉంటానండి. అదే ఇక్కడ సూరత్ లో సార్ వాళ్ళది మ్యానుఫ్యాక్చరింగ్ ఓన్ గా మ్యానుఫ్యాక్చరింగ్ చేసేసి సేల్ చేస్తారని తెలిసింది, అందుకని చెప్పి వచ్చాను. నాకు శారీస్ అయితే బాగా నచ్చినాయి. ఇప్పుడు వచ్చేసి డ్రెస్సెస్ సెక్షన్ కు వచ్చాను. మీరేంటండి అంటే ఎట్లా పర్చేసింగ్ వచ్చారా? అంటే షాప్ ఉందా మీకు? ఇంతకు ముందు తీసుకెళ్లారండి? ఫస్ట్ ఓకే, ఎలా ఉన్నాయండి? ఎలా అనిపించింది మీకు? చాలా బాగున్నాయి కదా. నేను కూడా ఫస్ట్ టైం చూస్తున్నాను. అండ్ ఏంటంటే మీలాంటి వాళ్ళందరి కోసం అనేసి నేను ఈ వీడియో చేయాలనుకుంటున్నాను. ఎందుకంటే ఎక్కడ తక్కువ దొరికితే, సూరత్ కి అందరూ వస్తారు, కానీ ఎక్కడ తక్కువ దొరికితే అనేది మనం ఇదే ఇవాళ రేపు అన్ని యూట్యూబ్ లో చూసి తెలుసుకుంటున్నాము, అందుకని చెప్పి వీడియో చేయాలని వచ్చాను. ఓకేనండి. ఓకే సార్, ఓకే మ్యామ్ జీ. तो दोस्तों जैसे अभी सर ने कहा और मैम ने कहा कि आप यहाँ पे आओगे बहुत सारी झाला बाउंडी डिजाइन मिलेगी अपने लैंग्वेज में कहा, तो यहाँ पे आपको आना है और आपको फैक्ट्री रेट भी ऐसे मिलेंगे, सुपर रेट मिलेंगे. तो आइए इस साइड और लेके चलते हैं. और यहाँ पे भी सर बैठे हुए कोल्हापुर से, यहाँ पे नमस्ते सर जी. तो यहाँ पे सर जी कोल्हापुर से है. सर जी यहाँ पे आपको कैसा लगा? थोड़ा हमारे जो व्यूअर्स है, फैमिली है, उनको आप बताओगे तो बढ़िया रहेगा. और रेट भी कम है और वो सब वर्कर्स है ना, वो अच्छा गाइड करता है. नया आदमी हो पुराना हो, अच्छा अच्छा गाइड करता है सभी को. और रेट भी ऐसा रिजनेबल है वो मालूम. आप फर्स्ट टाइम आ रहे सर? कोल्हापुर इच्छल करण जी. कब से आ रहे इधर? अभी इधर फर्स्ट टाइम है. अच्छा, कहाँ देख के आया भाई सर? यूट्यूब में देख के आया. यूट्यूब देख के? अच्छा अच्छा अच्छा, ठीक है. तो दोस्तों देखे सर यहाँ पे कोल्हापुर से. ओके सर, धन्यवाद. आप भी यहाँ पे आइए और जैसे फर्स्ट कस्टमर, सेकंड कस्टमर और यहाँ पे थर्ड कस्टमर, इनसे भी पूछते. क्वालिटी तो मैं आपको दिखाऊंगा दोस्तों. क्वालिटी के साथ में पहले, सबसे पहले कस्टमर यहाँ पे संतुष्ट कैसे होते वो आपको मैं दिखा रहा हूँ. यहाँ पे सर जी नमस्ते, कैसे हो सर जी? बढ़िया. कहाँ से आए हो आप? बिहार से. तो दोस्तों आप देख रहे हो सर बिहार से आए हो, यानी यहाँ पे आपने कस्टमर देखा कि किस तरह से, कोई कोल्हापुर से आ रहा है, कोई हैदराबाद से आ, कोई बिहार से आ रहा है. सर जी यहाँ पे आपको कैसा लगा? प्राइस, क्वालिटी, सर्विस? अच्छा है, प्राइस भी अच्छा है, क्वालिटी भी कपड़े के अच्छे है. राइट राइट. और आपके सर्विस भी बहुत अच्छे है. राइट राइट. अभी तक हमने 2 लाख रूपए का माल फाड़ भी चुका हूँ. राइट राइट राइट. बाकी और भी देख रहा हूँ. राइट. तो दोस्तों सर ने कहा कि अब तक मैं 2 लाख का माल छाट चुका हूं और भी देख रहा हूं. तो दोस्तों मैं गारंटी देता हूं, जब आप यहां पे आओगे तो इतनी सारी वैरायटीज, क्वालिटी, सर्विस, आप भी हैप्पी हो जाओगे. ओके सर जी धन्यवाद, आपका खूब खूब आभार. तो आइए क्वालिटी आपको दिखाऊंगा, लेकिन आपको बिजनेस करना है तो यहाँ पे जरूर आना पड़ेगा, क्योंकि यहाँ पे मैं आपको इतने सारे कॉन्सेप्ट. मैम एक बार वापस डिजाइनों पे राउंड ऑफ कर देते हैं. कितनी सारी वैरायटीज है ये आप देख सकते हो, इतनी सारी वैरायटीज చూస్తున్నారు కదండి. బిజినెస్ చేసే వాళ్ళకి ఇక్కడ దొరికే ప్రైస్ ఇంకెక్కడ దొరకదండి, అంత బాగున్నాయి. అండ్ వెరైటీస్ కూడా చూసారు కదా, అక్కడ నుంచి స్టార్ట్ అయితే ఎన్ని నెంబర్ ఆఫ్ వెరైటీస్ ఉన్నాయో చూడండి. మనకి సార్ అయితే కొన్ని వెరైటీస్ అయితే చూపిస్తారండి. ఇవన్నీ కూడా చాలా చాలా చాలా, మీరు నమ్మలేరండి, అంత తక్కువ ప్రైసెస్ లో అయితే దొరుకుతున్నాయి. శారీస్ అన్ని కూడా చూడండి. ఈ ఆప్ దేఖ్ సక్తే హో మ్యామ్, ఏక్ సే బడ్కర్ ఏక్, కాఫీ శాందార్ సా పీస్ హై, హ్యాండ్ వర్క్ కా పీస్, ఇస్కో బోల్తే హై కోట్ సెట్ ये. और ऐसे हजारों सैंपल्स आज के वीडियो में आपको दिखाऊंगा. और उसके बाद कुर्तीस की आपको मैं फैक्ट्री दिखाऊंगा, इसके ऊपर मेरी फैक्ट्री है, कुर्तीस कैसे बनती है वो आपको दिखाऊंगा, ताकि आपको पता चले कि आप एक मैन्युफैक्चरर के साथ बैठे और वीडियो देख रहे हो और परचेज कर रहे हो. ये आप देख सकते हो సార్ ఏం చెప్తున్నారంటే, దీని పైననే వీడ మ్యానుఫ్యాక్చరింగ్ యూనిట్ ఉందంటండి, అది కూడా చూపిస్తారంట. అక్కడ రెడీ అయ్యి ఇక్కడికి వస్తుంటాయండి. అంటే మీరు అర్థం చేసుకోండి, ఎంత తక్కువ ప్రైసెస్ లో మనకైతే డ్రెస్సెస్ వస్తాయి అనేది చూడండి. ఒక్కదాన్ని మించి ఉన్నాయండి, ఒకటి ప్రతిదీ కూడా అసలు మనము అసలు నాకైతే భలే నచ్చేస్తున్నాయండి ప్రతిదీ కూడాను. ఇవన్నీ కూడా మీరు హైదరాబాద్ లో దొరికే ప్రైసెస్ లో హాఫ్ లో హాఫ్ ప్రైసెస్ కి అయితే మనకి ఇవి వస్తాయండి డ్రెస్సెస్ అన్ని కూడా. ये वैरायटीज आप देख सकते हो, एक से बढ़कर एक सुपर वैरायटीज आपको यहाँ पे कुर्तीज में, 1 पीस 2 पीस 3 पीस, और आपको जो भी साइज चाहिए वो साइज भी यहाँ पे आपको मिलेगी. ये आप देख सकते हो दोस्तों. చూస్తున్నారు కదండి డ్రెస్సెస్ అయితే మీకు అర్థమవుతున్నాయా సార్ చెప్పేది?
ఒకటి కాదండి ఇందులో మనం నెంబర్ ఆఫ్ వెరైటీస్ అయితే చూస్తున్నాం చూడండి ఇవన్నీ కూడా మనకి ఏ ఏ ప్రైస్ లో కావాలంటే ఆ ప్రైస్ లో అయితే దొరుకుతూ ఉంటాయి సైజెస్ కూడా చాలా ఏ అన్ని సైజెస్ లో కూడా దొరుకుతూ ఉంటాయి వచ్చేసి ఎల్ ఎస్ ఎక్సెల్ డబుల్ ఎక్సెల్ ట్రిపుల్ ఎక్సెల్ సబ్ సైజ్ యాప్ పే దోస్తో సబ్ సైజ్ మిల్ జాయేగి ఓర్ అగర్ ఆప్ హైదరాబాద్ సే ఆ రహే హో అగర్ ఆప్కో లాంగ్వేజ్ కి ప్రాబ్లమ్ హై तो यहाँ पे मेरा बंदा भी है मैं उसको बुलाता हूँ आपको लैंग्वेज की प्रॉब्लम भी नहीं रहेगी చూస్తున్నారు కదా ఇక్కడ వచ్చేసి మనకి హైదరాబాద్ నుంచి వచ్చే వాళ్ళకి కానీ సౌత్ నుంచి వచ్చే వాళ్ళకి కానీ లాంగ్వేజ్ ప్రాబ్లం కూడా ఏం ప్రాబ్లం అవ్వదండి ఎందుకంటే ఇక్కడ తెలుగు వాళ్ళు కూడా ఉన్నారండి వీళ్ళ దగ్గర వర్క్ చేసే వాళ్ళలో తెలుగు వాళ్ళు కూడా ఉన్నారు వాళ్ళు మనల్ని గైడ్ చేస్తారు వాళ్ళ నెంబర్ వచ్చేసి స్పెషల్గా నేను స్క్రీన్ పైన ఇస్తాను మీకు మీరు ఆ నెంబర్ని ఫాలో అయితే వాళ్ళకి ఫోన్ చేసి మీరు వాళ్ళని కాంటాక్ట్లో పెట్టుకుని అయితే రావచ్చు చూస్తున్నారు కదా ప్రతి డ్రెస్ కూడా ఎంత బాగుందో వాళ్ళ నెంబర్ నేను స్క్రీన్ పైన ఇస్తానండి మీరు నచ్చినట్లయితే వాళ్ళని కాంటాక్ట్ చేసి రావచ్చు ఇక్కడికి మీకు ఎటువంటి ఇబ్బంది ఉండదు జనరల్ గా ఏంటంటే సూరత్ అనేసి భయపడతామండి అంత భయపడాల్సిన అవసరం లేదు మన తెలుగు వాళ్ళు చాలా మంది ఉన్నారు ఇక్కడ అండ్ ఈ స్పెషల్ గా అరుణ టెక్స్టైల్స్ హబ్స్ లో పనిచేసే వాళ్ళు అయితే చాలా మంది ఉన్నారు మనల్ని చాలా బాగా గైడ్ చేస్తారు మీరు ఆల్రెడీ వీడియోలో చూసారండి ఇక్కడికి వచ్చి పర్చేసింగ్ కూడా చాలా మంది తెలుగు వాళ్ళు వచ్చారు इतनी सारी डिजाइन इतने सारे कॉन्सेप्ट आपको कहीं नहीं मिलेंगे ये पूरा का पूरा आप देख रहे हो किस तरह से यहाँ पे डिजाइन कॉन्सेप्ट है तो आइए आपको मैं फैक्ट्री दिखाऊंगा ऊपर मैं आपको फैक्ट्री लेके चलता हूँ लेकिन जैसे मैंने कहा कि यहाँ पे सारे लैंग्वेज के बंदे यहाँ पे अवेलेबल होते हैं अगर आप हैदराबाद से आते हो तो आपको मैं बुलाऊंगा बेटा आ जाओ अगर आपको यहाँ पे सूरत आने में कोई दिक्कत है मैम तो यहाँ पे नरेश है अच्छा हाँ नमस्ते नरेश इकड़कोचिन वाळ्ळनि मिम्मल्नि एला कांटाक्ट अवमनि चेप्पालंडि नमस्ते ना पेरु नरेश स्क्रीन लो ना नंबर उंदी मीरु एप्पुडैना रावडानिकि प्लानिंग उंटे ना नंबर की कांटाक्ट चेयंडि मा फैक्टरी दी पिकअप ड्रॉप फैसिलिटी अवेलेबल उंदी इंका एवरु इक्कड रालेकपोतारु वाळ्ळु वीडियो काल लो आन्लैन आर्डर कूडा चेयोच्चु फोटो सेलेक्शन कूडा చేయొచ్చు ఆన్లైన్ ఆర్డర్ కూడా ఫ్యాసిలిటీ అవైలబుల్ ఉంది మిమ్మల్ని గైడ్ చేయడానికి నరేష్ ఎప్పుడు అందుబాటులో ఉంటారండి వీళ్ళ నెంబర్ వచ్చేసి స్క్రీన్ పైన ఇస్తాను నేను నరేష్ గారి నెంబర్ అండి ఎస్పెషల్ గా ఎవరికైనా రావాలని ఉంటే కనుక మీరు హైదరాబాద్ నుంచి వచ్చే వాళ్ళు అయితే నరేష్ గారిని కాంటాక్ట్ చేసి ఆయనని మీరు కాంటాక్ట్ చేస్తూ మీరైతే ఇక్కడికి రావచ్చు అండ్ మిమ్మల్ని నరేష్ గారు ప్రతిసారి కూడా గైడ్ చేస్తూ ఉంటారు తో దోస్తో ఆయే ఆప్కో లేకే చల్తా హూ ఫ్యాక్టరీ చూస్తున్నారు కదండి ఇదంతా కూడా మ్యానుఫ్యాక్చరింగ్ యూనిట్ అండి ఇక్కడ ఇదంతా కూడా వీళ్ళ షాప్ పైన వచ్చేసరికి మనకి మ్యానుఫ్యాక్చరింగ్ యూనిట్ అండి పైన కూడా మొత్తం కూడా మనకి డ్రెస్సెస్ రెడీ అవుతున్నాయి ఇప్పుడు అక్కడికి కూడా వెళ్ళి మనం చూద్దామండి డ్రెస్సెస్ ఎలా రెడీ చేస్తున్నారు ఏంటి అనేది అక్కడ రోడ్డు స్టార్టింగ్ దగ్గర నుంచి స్టార్ట్ చేస్తానండి ఈ చూస్తున్నారు కదా ఇది మొత్తం కూడా ఆ చివరి నుంచి కూడా ఈ చివరి వరకు కూడా మొత్తం కూడా వీళ్ళదేనండి అండ్ ఈ లైనే కాదండి ఈ లైన్ చూస్తున్నారు కదా దీని పక్కన లైను అండ్ ఈ లైన్ కూడా వాళ్ళేనండి ఈ చివరి నుంచి ఆ చివరి దాకా వీళ్ళు ఏంటంటే ఓన్గా మ్యానుఫ్యాక్చరింగ్ చేస్తారు కాబట్టి ఫ్యాక్టరీ అవుట్లెట్ కాబట్టి మనకైతే చాలా చాలా చీపెస్ట్ ప్రైసెస్లో అయితే అన్ని డ్రెస్సెస్ మెటీరియల్స్ అండ్ శారీస్ అన్నీ కూడా దొరుకుతున్నాయండి అండ్ ఫస్ట్ ఆఫ్ ఆల్ మనం పైకి చూద్దామండి ఎలా ఉంది ఏంటి అనేది ये कटिंग हो रहा है ये आपने देखा और यहाँ पे इस तरह से वो ताका है ना वो भी दिखाना सेम टू सेम वो एक कलर का చూస్తున్నారు కదండి మనమైతే సూరత్కి వచ్చాం కదా మన అరుణ టెక్స్టైల్ షాప్కి వీళ్ళైతే క్లాత్ రెడీ చేస్తున్నారండి మొత్తం కూడా రెడీ అయ్యి మొత్తం ఏ కది వచ్చిన తర్వాత ఇలా కట్స్ చేసుకుంటూ ఉంటారండి చూడండి అక్కడ నుంచి ఇక్కడికి మనకి డ్రెస్సుకి ఎంత కావాలో అంతవరకు ఇలాగ కట్ చేసుకుంటూ ఉంటారు చూడండి ఇక్కడ కింద చూసారు కదా ఇవన్నీ కూడా కట్ చేసిన పీసెస్ అండ్ ఈ పీస్ కట్ చేస్తున్నారండి ఇది ఎలా కట్ చేస్తారు ఏంటి అనేది మనం ఇప్పుడు వీడియోలో చూద్దాం చూడండి అయిపోయింది కదండి మళ్ళీ నెక్స్ట్ ఇంకోటి దీని కొలత ప్రకారం మళ్ళీ అక్కడ దాకా పెట్టుకొని మళ్ళీ కట్ చేస్తూ ఉంటారు అండ్ మీరు ఇక్కడికి వచ్చేసరికి ఇదిగోండి ఇవైతే తాన్లండి మొత్తం టాన్ టాన్ ఉంది ఇదిగోండి మొత్తం టాన్ టాన్ ఉంది చూడండి దీన్ని తీసుకుపోయి అక్కడ మనం చూస్తున్నాం కదా అలా కట్ చేస్తారు అలా కట్ చేసిన తర్వాత ఇవన్నీ వచ్చేసి చూసారు కదా డ్రెస్ మెటీరియల్కి కానీ బ్లౌజెస్కి కానీ ఇలా కట్ చేసుకుంటూ ఉంటారు చూస్తారు కదా అదిగో చూడండి అలా కట్ చేస్తున్నారు బస్ హో గయా ఇది వచ్చేసి మనకి డ్రెస్సెస్ కండి ఇదేమో ఇక్కడ చూడండి ఇది వచ్చేసి
డ్రెస్ కి అండ్ ఇది వచ్చేసి ఇది ప్యాంట్ కటింగ్ హో రహా కటింగ్ హో రహా తా ఔర్ యహా పే సిలాయి హో రహా హై ఔర్ ఇస్కే నీచే ప్యాకింగ్ హో రహా వో భీ ఆప్కో దికాహు షార్ట్ మే మేరే కో బహుత్ అచ్చా లగా చూస్తున్నారు కదండి కింద అయితే మనం కటింగ్ ప్రాసెస్ చూసాము ఇక్కడికి వచ్చేసరికి మనకి స్టిచింగ్ ప్రాసెస్ అవుతుంది చూడండి ఇదిగోండి స్టిచింగ్ ప్రాసెస్ అవుతుంది అండ్ ఇది వచ్చేసరికి మనకి కిందది ఇక్కడ చూడండి ఇంతమంది ఉన్నారు మొత్తం కూడా విక్రమ్ ఇక్కడ ఇంకొకటి జరుగుతుంది చూడండి ఇక్కడ కుడుతున్నారు ఇక్కడ కుడుతున్నారు వీళ్ళది ఓన్ గా మ్యానుఫ్యాక్చరింగ్ అండి అందుకనే చూడండి వీళ్ళు ఓన్ గా తయారు చేస్తున్నారు మనకి చాలా తక్కువ ప్రైసెస్ లో పడుతనే మ్యానుఫ్యాక్చరింగ్ ప్రైసెస్ కి ఇదంతా కూడా అదే యూనిట్ అండ్ ఇవి ఎలా ప్యాక్ చేస్తున్నారు అనేది కూడా చూద్దామండి ఇక్కడ ఇక్కడ మామూలుగా స్టిచింగ్ అయిపోయిన తర్వాత కింద వీళ్ళు ప్యాకింగ్ చేస్తారు అది కూడా చూద్దామండి మనం కదా అంతా అయిపోయిన తర్వాత మనం ప్రెస్సింగ్ చేసేస్తాం ప్రెస్సింగ్ చేసేసిన తర్వాత ఇదిగోండి ఇలా ప్యాకింగ్ అయితే రెడీ అయిపోతుంది మనకి ఇవి వచ్చేసి మనకి బల్క్లో అయితే ఇదిగోండి ఇలా ఇలా రెడీ అయిపోతున్నాయి చూడండి అండ్ ఇది వచ్చేసి ఇది మొత్తం కూడా మనకి ప్యాకింగ్ యూనిటేనండి చూస్తున్నారు కదా ఇదిగోండి చూస్తున్నారు కదా ఇదంతా కూడా ప్యాకింగ్ యూనిట్ అండి వన్ బై వన్ అయిపోయిన తర్వాత ఇది ఒక మోడల్ డ్రెస్ అండ్ ఇవన్నీ ప్రెస్సింగ్ అయిపోతాయండి ఇదంతా కూడా అదే యూనిట్ ఇదిగోండి ఇవన్నీ కూడా రెడీ అయ్యి ప్యాకింగ్ అవుతున్నాయి